అస్మద్గురుభ్యో నమః. జై శ్రీమన్నారాయణ. మనం తల్లి ప్రేమ గురించి మాట్లాడుకునేటప్పుడు ఈ తల్లి ప్రేమ అనేది ఒక్క మానవుల్లోనే ఉంటుందా, ఇతర జంతువులు పక్షుల్లో కూడా ఉంటుందా అని ప్రశ్నించుకుంటే ఈ తల్లి ప్రేమ అనేది జంతువుల్లోనూ పక్షుల్లోనూ కూడా మనకు కనిపిస్తూ ఉంటుంది. ఒకసారంట యక్షుడు ధర్మరాజు గారిని అడగటం జరిగింది. ప్రేమలో భూమి కన్నా భారమైంది ఏది అని ఆయన ఒకసారి అడగటం జరిగింది. ఇప్పుడు ధర్మరాజు గారు తల్లి అంటూ సమాధానం చెప్పడం జరిగింది. ఆయన ఎందుకు అలా చెప్పారు? తల్లి ప్రేమకి హద్దులనేవే ఉండవు. ఆ తల్లి ఏం చేస్తుంది? పిల్లల్ని 9 మాసాలు మోయటమే కాకుండా ఆ పిల్లల్ని ఆరోగ్యంగా పెరిగి పెద్దవారై తమ కాళ్ళ మీద తాము నిలబడే వరకు కూడా వెన్నుదన్నుగా ఉండి వారి రక్షణకు పూర్తిగా బాధ్యత వహిస్తుంది. అంతేకాదు ఆ పిల్లలకి ఎటువంటి కష్టం వచ్చినా ముందు తనకే వచ్చినంతగా విలవిల్లాడిపోతుంది. ముందుగా పిల్లలను ఓదార్చడమే కాకుండా మరలా అటువంటి కష్టం రాకుండా ఉండేటట్టు సాయశక్తులా కృషి చేస్తుంది. ఒకవేళ అది తనకు మించిన భారమే అయినా తన బిడ్డల రక్షణ విషయంలో దేన్ని లెక్క చేయక ఆ సమస్య పరిష్కారమే జయంగా పనిచేసి కృతకృత్యురాలవుతుంది తల్లి. ఈ సందర్భంగా టిట్టిబం అనే లక్కుమికి పిట్ట యొక్క మాతృప్రేమ గురించి చెప్పుకుందాం. సాధారణంగా పక్షులు గూళ్ళు ఎక్కడ పెట్టుకుంటాయి? ఎక్కడైతే వాటికి ఆహారం బాగా లభ్యమవుతుందో అక్కడే వాటి గూట్లను పెట్టుకోవడం జరుగుతుంది. కాబట్టి ఈ టిట్టిబం అనే పక్షి కూడా ఒకానొక సముద్ర తీరాన ఒక చెట్టు మీద తన చిన్న గూటిని కట్టుకుని నివసిస్తూ ఉండేది. సముద్ర ప్రాంతం కావటం వలన అక్కడ కొత్త కొత్త చేపలతో చక్కటి ఆహారం లభించేది. అక్కడ చల్లటి గాలి కూడా వీస్తూ ఉండేది. కాబట్టి అది చక్కటి సుఖజీవనం గడుపుతూ ఉండేది అనమాట. కొంతకాలానికి ఆ పక్షి తన గూటిలో చిన్న గుడ్లను పెట్టింది. ఆ గుడ్లను చూసుకుంటూ వాటి నుండి వచ్చే తన సంతానం గురించి పాపం కలలు కంటూ ఆనందిస్తూ ఉండేది. ఈ విధంగా ఆలోచనతో రోజులు ఆనందంగానే గడుస్తున్నాయి ఆ పక్షికి. కానీ ప్రతి ఆనందం వెనుక నీడలా ఒక విపత్తు కూడా పొంచి ఉంటుంది కదా. కాబట్టి ఆ పక్షి ఆనందం ఎంతకాలం నిలవలేదు పాపం. కారణం తాను నివసిస్తున్న ప్రాంతం సముద్రానికి చేరువ. అందువల్ల సముద్రం టిట్టిబం లేని సమయంలో పెద్ద పెద్ద అలలతో వచ్చి చెట్టుపైకి ఆ గూట్లో ఉన్న టిట్టిబం పెట్టిన గుడ్లను నాకుపోయింది. టిట్టిబం తిరిగి వచ్చేసరికి గూటి నిండా సముద్రపు నీరు. గూట్లో తన సంతానమైన గుడ్లు లేకపోవడం చూసింది. ఈ పాడు సముద్రమే తన గుడ్లను తీసిపోయింది అనుకుందనమాట. అనుకుని చాలా బాధపడుతుంది. పాప అదొక చిన్న పిట్ట ఏం చేయగలదు? ఎవరిని అడగగలదు? అలా దిగులుతోనే పాపం కాలం వెళ్ళబుచ్చుకుంటూ ఉంటుందన్నమాట. మరి కొంతకాలానికి టిట్టిబం తన గూటిలో మళ్ళా గుడ్లు పెట్టింది. ఈసారి జాగ్రత్తగా తన గుడ్లను చూసుకోవాలని అనుకుంటూ సాధ్యమైనంత వరకు గూటి దగ్గరే తన గుడ్లను కాపలా ఉండటం మొదలుపెట్టింది. కానీ పెద్ద సముద్రం తన కెరటాలతో పరుగు పరుగునొచ్చి ఒక పెద్ద కెరటం మళ్ళీ వచ్చి ఆ గూట్లో ఉన్న గుడ్లనన్నీ లాక్కుపోయింది. టిట్టిబం సముద్రపు కెరటాలు నరుస్తూ వెంబడించింది. కానీ తన గుడ్ల జాడ కనపడక గొల్లు నేడ్చింది. అంతలో టిట్టిబానికి చాలా కోపం వచ్చింది. ఎవరికి కోపం వచ్చినా ఏమో కానీ అమ్మకు కోపం వస్తే మాత్రం అంతుండదు కదా. తన బిడ్డలను కష్టం కలిగిస్తే ఏ మాతృమూర్తి అయినా తన సహనం ఏమిటో చూపిస్తుంది. తనకు కోపం కలిగిందంటే తన బిడ్డల క్షేమం కోసం ఎటువంటి కష్టతరమైన త్యాగాలకైనా సిద్ధమవుతుంది. ఆ విధంగా ఈ సముద్రపు అంతు చూడాలి, ఈ సముద్రాన్ని ఎండించేస్తాను అని అనుకుంటూ సముద్రాన్ని ఎండింప చేయటానికి సిద్ధపడిపోయింది. పక్షి చూస్తే చిన్నది, సముద్రమేమో చాలా పెద్దది. దీన్ని ఎండింప చేయటం సాధ్యమా కాదా అన్న విషయం ఆ చిన్న పక్షి ఆలోచించలేదు. తన నుండి తన పిల్లలను దూరం చేసే ఈ సముద్రాన్ని అంతం చేయాలి. ఆ ధ్యేయంతోనే ఈ మహాయజ్ఞానికి సిద్ధపడింది. తన శరీరాన్ని ఒడ్డున ఇసుకలో పొర్లించింది. ఎగిరి సముద్రం పైకి వెళ్ళి తన ఒంటిపైన ఉన్న ఇసుకను సముద్రంలో దులిపింది. ఈ విధంగా పదే పదే చేయసాగింది. ఏమిటిది? అయ్యే పనేనా? ఈ చిన్న పక్షి రాల్చే ఇసుకకు సముద్రం ఎండిపోతుందా? కానీ తన ప్రయత్నం మానలేదు. పదే పదే వస్తోంది, ఇసుక రాలుస్తోంది. ఇలా రోజులు గడుస్తూనే ఉన్నాయి. తల్లికి శ్రమ పెరుగుతుందే తప్ప ప్రయత్నం మాత్రం మానలేదు. ఎటువంటి ప్రయత్నాన్నైనా నిష్కల్మషంగా సాగిస్తున్నామంటే దానికి అంతర్గతంగా భగవత్కృప కూడా తప్పనిసరిగా తోడవుతుంది. దానికి నిదర్శనంగానే ఈ చిన్న పక్షి చేసే ప్రయత్నాన్ని ఒకరోజు ఆకాశంలో విహారానికి వచ్చిన పక్షిరాజు ఆశ్చర్యంతో గమనించాడు. తన జాతి పక్షి కదా, విషయం తెలుసుకుందామని క్రిందకి దిగి, మిత్రమా, ఏమిటి నీ ఈ దుస్సాహసం అంటూ ఆప్యాయతతో అడిగాడు పక్షిరాజు. అంతవరకు పలకరించిన వారే లేరు.
ఒక్కసారి ఆప్యాయత కనబరిచేసరికి పక్షిరాజు ముందు తన కష్టం చెప్పుకొని గొల్లుమని ఏడ్చింది టిట్టిబాం. ఈ సముద్రం అంత కష్టం కలిగించిందా? నీవు ఏమీ బాధపడకు, నీ కష్టాన్ని నేను తొలగిస్తాను అని ధైర్యం చెప్పి పక్షిరాజైన గరుత్మంతుడు మనోవేగంతో వైకుంఠానికి చేరి తన ప్రభువుతో, స్వామి శ్రీమన్నారాయణ, మా పక్షి జాతిలోని చిన్ని పక్షికి చాలా కష్టం కలిగింది అంటూ నమస్కరించి వివరించాడు. ఏం జరిగింది అడిగాడు శ్రీమన్నారాయణుడు. జరిగిన విషయాన్నంతా విన్నవించాడు గరుత్మంతుడు. అలాగా, నేను తెలుసుకుంటానుండు అంటూ వెంటనే సముద్రుని పిలిపించాడు స్వామి. ఏమయ్యా సముద్ర, నీవు చేసిన పని ఏమైనా బాగుందా? ఈ పని కనుక నీవు మానకపోతే కఠిన శిక్ష అనుభవించవలసి ఉంటుంది, జాగ్రత్త. నీవు పట్టుకెళ్ళిన గుడ్లను టిట్టిబానికి అప్పగించు, అర్థమైందా అంటూ స్వామి సముద్రుణ్ణి మందలించాడు. సరే స్వామి, నన్ను క్షమించండి అని వేడుకున్నాడు సముద్రుడు. ఆ సమయంలో ఈ టిట్టిబాం సముద్రపు గట్టునున్న చెట్టు మీద విచారవదనంతో కూర్చుని ఉంది. దాని దగ్గరికి ఆ సముద్రుడు వచ్చి తాను తీసుకుపోయిన గుడ్లన్నీ గౌరవంగా తెచ్చి, నన్ను క్షమించవమ్మా, నీవు నీ పిల్లలు క్షేమంగా ఉండండి, ఇక మీదట నీకు ఎటువంటి ప్రమాదము నా వల్ల రాదు అంటూ అభయమిచ్చి వెళ్ళిపోయాడు. టిట్టిబాం తన గుడ్లు అన్నీ క్షేమంగా వచ్చినందుకు ఆనందంతో మురిసిపోయింది. గుడ్ల నుండి పిల్లలు బయటకు వచ్చాక తన సంతానాన్ని చూసుకుని టిట్టిబాం ముఖంలో ఆనందం సముద్రమంత అయ్యింది. ఈ విధంగా ప్రతి తల్లి పిల్లల విషయంలో పడే వేదన అంతా ఇంతా కాదు. ప్రతి తల్లి తన పిల్లల భవిష్యత్తుకై ఎంతో మదన పడుతుంది. పిల్లలు మంచివారై పెరిగి పెద్దయిన తర్వాత తమ తల్లి తమకు చేసిన మేలు మరవని వారై తన తల్లి యందు ప్రేమ గౌరవాలతో మెలుగుతుంటే ఆమె ఆనందం ముందు సముద్రం కూడా చిన్నదైపోతుంది.